비가 오지만 나가서 쉬를 해야지 빨리 쉬하고 들어와 시똥하고 들어와 가을이 시똥했어? 시똥해 비오지만 아 진돗개들 나와 빨리 쉬똥해 오 저희 진돗들은 물을 싫어한다구요 비막기 극혐 극혐 니마 좀 살살 아 어서 쉬똥하고 들어가라 저희 시바들은 빛따위 개의치 않죠 우린 용감한 시바들이거든요 시바시바 이 진돗개 예민한 진돗놈들 나오라고 비맞는거보다 시똥참는게 더 나아요 깔끔쟁이다 하루는 나가서 시똥하고 왔어? 응? 바글바글 주방에 바글바글 가을이 욕금지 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 자 다시동 했으면 오늘은 비가 오니까 밖에서 못놀아 간식 줄 테니까 간식 먹고 또 잠을 자도록 해라 네 대장 알겠습니다 고맙습니다 고맙습니다 고맙습니다